할 줄 아세요? 야, 형이 또 이거. 자, 어? 아, 자, 우리 저기 1인당 하나씩 합시다. 나는 진짜 잘해. 나 너 잘해요. 해볼래? 나 진짜 잘해. 해봐. 이렇게 봐봐. 이렇게 해서 가운데로 가, 가운데로. 해봐. 이게 가운데로. 에이, 그렇게 옆으로 터지면 안 돼. 이거 안 돼요. 쫙 갈라져야 돼, 쫙. 쩍쩍. 그 너는 이거 틀렸어. 맞아요. 이렇게 해서 들면 안 돼. 맞아요. 여기서 와서 이렇게 가야지. 어휴. 오! 아유. 이것도 짜게 해야지, 이거. 짜게, 딱. 짜게지. 형 좀 얇게 잘라주세요. 알았어. 우와! 이 정도면 잠깐만 됐나? 오케이. 여기. 오. 오, 그 생각보다 또 하시네요. 자, 하나 더. 자. 근데 니는 안 하냐? 아니, 잘하는 사람이 몰아줘야지. 아, 이거 재석이 형이 제일 잘한다. 아, 재석이 형이 잘한다. 네. 봐봐, 한 방에 들은 봐봐. 아이, 잘 쪼개네. 보란 말이야. 자, 흘러줘. 오. 담았어? 전성아, 어디 찍어? 이걸 담어. 이거 지금 슬로우로 몇 번 돌려야 되는 거 아니야. 아니, 옛날에 태어났어도 먹고 살았겠다. 그죠. 형은 양말은 아니었을 것 같아요. 산적. 양말 느낌이 없어요. 갖고 와. 자, 가봐봐. 종민아, 갖고 와. 그건 노리고. 아, 나 이거, 씨. 아, 이것들 좀. 야, 일을 잘해. 와. 자, 이제 떼우자. 네. 떼봅시다. 근데 음식을 뭐 할 거야? 일단 토마호크 가야죠. 그러면 토마호크로 살짝 한번 맛배기를 한번 해보자.